สวัสดีครับ กับนายออนทัวร์ครับ มื้อนี้เฮาสิไปหาหน่อไม้ครับผม กับ มาครับ มา ใส่กระตา บ่าว สวัสดีครับ สวัสดีครับ ครับ บ่าวพันธุ์ครับ โอ้ย ผู้ใดนั่งโขมกอยู่นี่วะ เออ เดี๋ยวครับ โอ้ย หลังจากกันขุดมันบ่าวพันธุ์แล้ว เพิ่นมานั่งโขมกเลยบัดนี้ สำเร็จลุล่วงแล้ว บ่าวพันธุ์ว่า เหลือแต่เซฟไซส์เท่านั้นสำเร็จอยู่ เหลืออีกเจ้าของเซฟ 33 กะว่าได้อยู่จักตันหนึ่ง วันนั้นบ่ ครับ พ้อกันเฮาบาดเลย ทางไหนเพื่อน ป่าหญ้าเด้อ โอ้ย รถ บาดบ่เป็นตาพาเด้อ มาครับ มาเอาหน่อไม้บ่าวพันธุ์ หน่อไม้หยังให้เขาเอิ้น ไม่บงยังล่ะเอิ้นบง ทางไทย นี่แหละ เอาหน่อแหนงหน่อ อันนี้มันนี่ โอ้ย แกงแซ่บ ๆ เอามา เพิ่นมาเอาก่อนแล้วเพิ่น นี่แหละ เอาหน่อ พวกหน่อนิดหน่อย เออ เขาเอิ้นหน่อนางดินบ่เฮ้ย หน่อนางดินครับนี่ ครับ น้ำมันจะสดเสียงแท้ เอ้ย ใส่ตะกร้า หนาปวด สดๆ ครับ ตำข้าวเบื่อซีนแขนเนี่ย โอ้ย พี่น้องเอ้ย อย่าว่ากัน กินแล้ว โอ้โห เดี๋ยวหาหน่อนางดินกัน หน่อ กดหน่อหนึ่ง หน่อนางดิน โอ้ พี่ครับ หน่อนางดิน ดีจังคักครับ เอ้ย พี่น้องเอ้ย นะครับ นี่ครับ อีสานบ้านเฮานี่แหละครับ หากินง่ายๆ ครับ นี่วะ บ่มีกับจักซุ่มนี่เด้ นี่ แกงได้กันนี่ แต่ว่าหน่อนางดินสิหวาน แซ่บว่า โอ้ย มึงเนี่ยครับพี่น้อง ซื้อเขานี่ 50 ปุ้นได้จังสิอิ่ม พี่จัง ระวังนิดนึงครับ ระวัง ไม้แทงตา หน่อไม้แทงตา นี่ หักเอาโปเบ้เบ้ได้ครับ หลายครับ โอ้ย พอแล้ว โอ้ หลายครับ นี่ โอ้ พี่น้องเอ้ย มึงนี่ ได้หมด มึงนี่ เป็นเลย โอ้ เป็นเลือดออก แม่น มึงนี่ ดกคัก เอียงแบบบัดนี้ ทางนั้นไปเอียงอื้อๆ เออ ทางนั้น โอด โอ้ โอ้ เอา เออ พอแล้วครับ พอแล้ว เอา อันนี้หน่อไม้คนละหน่อบ่ คนละอย่างไว้ นี่ อันนี้คนละอย่างกันครับ หากินที่ต่างคอกงัวคอกควาย เออ แม่น เออ บ่ต้องไปหากินไกลพี่น้อง เนี่ย อีสานในเฮามันต้องจังซี่ครับ หาอยู่หากิน โอ้ ตุ่ม โอ้ นั่นเด็กสอง โอ้ นี่ครับ ยิ่งกว่าสกีด งัวควายเป็นโรคครับ ไปเบิ่งกันเฮาบัดนี้ นี่ครับ ได้มา แกงแซ่บๆ ใส่ผักขาครับนี่ ผักขาก็มีครับ ข้าวเบื่อก็เอามา เผ็ดๆ แขนเลยนี่ ข้าวเบื่อ เนี่ย ข้าวเบื่อ ข้าวเบื่อ โอ้ย แสดงว่า ข้าวเบื่อเว้ย มาครับ อันนี้เฮามาแกะฟัน โอ้ หาได้ใกล้ๆ เลย อยู่ท่งไฮ่ท่งนาครับนี่ หนีโควิดมาหากินท่งนาครับนี่ ครับ ทีมงานหาเช้ากินค่ำ เดี๋ยว อ๋อ บ่แม่นทีมงานหาเช้ากินค่ำ หาค่ำกินค่ำเด้นี่ ครับ อันนี้หาค่ำกินค่ำเด้นี่ บ่แม่น อยู่ในคอมเมนต์ไง อ๋อ ผมบางเตียง เพราะว่าเมาค่ำไม่ล่ะ เออ นี่ นั่นแล้ว เหลือพระบาทพุ่นเนาะ โอ้ ไปอย่างหวานเลย เหลืออยู่บ้านหนู ไม่หอด ได้เติบอยู่ ถือบ่ทันอุ่นอยู่ ไม่หอดเบิดล่ะ แซ่บนี่เว้ย กับแกล้มก็ได้ กับข้าวก็ได้เด้อนี่ เอาเงินไปป้อนคุณแม่ครับ ค่าจ้าง ค่ารายวัน กับแกล้มก็ได้ครับ อย่างดีเลย งทงบ่ได้เว้ย โอ้ เดี๋ยว สาดถิ่มเด้อ ลืมตัวนี้ เฮ็ดอะไร ให้งัวจ้ะ โอ้ นี่ เปียกมัน เปียกมันนี่ งัวก็กินบ่อยู่นี่ แม่น โอ้ ลืม ยำบัวๆ เลยแหละ ของโปรดงัวพร้อม โอ้ อะไรแท้ เพิ่นกินหน่อไม้พร้อม นี่ เป็นไงเซฟ บ่แม่นเข้าเวลานี้ อะไร มองมีน้ำมันบ่เลี้ยงเด้ มันบ่ เนี่ยอีดินตัว มันเป็นหยังสถานการณ์ นี่ครับ เขาจะมาต้มมาเลย เอาใส่บ่เซฟ ใส่ผงชูก็ได้มั้ง โอ้ ใส่เกลือให้ เอ้ย ใส่หยังอีก ใส่อีกล่ะ นั่นแหละ ที่ยังต้มอึ่งเนี่ยแหละ นี่ครับ เพื่อเสียมันจืด เซฟใส่มันสิเอาอันผงชูรสใส่ก่อนครับ รสบ่ดี ใส่รสดีก่อนบ่ เดี๋ยวใส่นะ พอ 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 นี่ใส่เกลือลงไปพี่น้อง เนี่ยครับ อยู่ไฮ่อยู่นาครับ ต้องเฮ็ดกินจังซี่ ฝนก็ตกครับพี่น้องเอ้ย ปวดลิ้นมาเหมือนกันนี่ โอ้ ลิ้นเสีย เอากระลิ้นเด็ดละเหมือนกันนี่ อยู่ไฮ่อยู่นาหม่องเก่าครับ เพิ่มเติมคือเสียบใส่ครับ หักลงนี่ดิ ครับ มาเอายานางเข้าบาดนี่ อันหักลงนี่ตะแคนบ่ว่าปลาดินนี่แท้คน โอ้ แสดงว่ามันขึ้นยุงสูงกว่านี้ เขี้ยนหลาย เอาให้มันได้อะไร ได้น้ำเข้มข้น นี่แม่ แก้มือเจ้าแม่ง่านี่แม่ เห็นไหม เฮ้ย เจ้าเจ๊เจ้านี่นะ โอ้ พอ อ๋อ อ่ะ พี่น้อง คั้นยานางครับบัดนี้ นี่คั้นขี้มือครับ โอ้ย คั้นขี้มือ เขาว่าต้มใส่เทิงใบแห้งอันนี้ได้เขาว่า เฮ้ย ฮะ โอ้ ลาย บ่ แตกแล้ว นะครับ ข้างหน้าไปแล้ว ใส่ข้าวเบือลงไป นำโดยเซฟไซ โอ้ย ข้าวสาร นี่ข้าวสาร โอ้ ข้าวสารมาอยู่นี่ ข้าวสาร ข้าวสารมา ไม่ใช่ข้าวเบียร์ ข้าวสาร อาหารแห้ง ปลาทูอันมาใส่กับ มา นี่ครับ ใส่แล้ว หน่อไม้ครับ ใส่หน่อไม้ลงไป ฮัลโหล สามารถทอดของน้องนี่ สุดยอด น้ำนัว นี่ครับ ใส่ปลาแดกพร้อมครับพี่น้อง ปลาแดกคลุกไงเลย เอาตัวนอนใส่อยู่บ่ บ่ บ่ ต้องมีตอนไปดิ พอ พอ เซฟ ไม่เป็นไร โอ้ย อ่ะ เซฟสิใส่ผักขาลงไปครับ ผักขาบางส่วนหนึ่งนี่แหละ แกงผักขาครับ บ่แม่นแกงหน่อไม้ ใส่ไป ไอ้หนุ่มเลี้ยงงัวมาแล้วครับ เอาหญ้ามาให้งัวพู้น โอ้ย ขยันเด้อครับ บ่าวพันธุ์นี่ โอ้ โพดแล้ว ขยันครับ ดูหาเขาเนี่ย ที่วางไว้แล้วก็แล้วเดิ สวัสดีครับ สวัสดีครับ เน็ตคนนี่ ลองแล้วบ่ครับ ของแท้เลย โอ้ย เปิดลองแล้ว ปลาไหลเฮ้ย โอ้ อัน ยังก็ เขาเป็นยังก็ ไอ้โสม โสม โสมเกาหลีตะกุจับ มา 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 มี นายว่าปลาไหลเผือก หอมเลยตัวนี้ นายว่าปลาไหลเผือก หายากเด้อ หายาก อ่ะ ไป โอ้ นี่ อัน โอ้ หอมผักขา ฝีมือ ไอ้แม่บ้าน ส้มมา เนี่ย สุดยอดเลย เป็นเงาสดๆนี่สิเลยบ่ หรือเอาอัน นี่เพิ่นปลูกไว้นี่ ของไทยเลยนี่ บ่ โสมไทย โสมเกาหลีเลย บ่ น้องยังผสมกัน โอ้ เป็นหัวอยู่ติ แต่ต้นมันเป็นได ลูกน้องท ได้พ่อมันย่างมายังถามมัน โอ้ย เสร็จแล้ว ฮะ ฮ้อนอยู่ ห้อยเป่าเลยได้ไอ้ปากโกงเลย ถอนแขวมาใหม่ นี่ไปถอนแขว ฮะ นี่ไปถอนแขว มื้อนี้ผมไม่ได้ไปเทือดนี่เลย ไปอุดเอาวะ ถามหมออยู่ว่า ไอ้ใส่ฟันปลอมได้บ่ ฮะ ใส่ฟันปลอมมันต้อง มันสิว่าห้าแหว ห้าแหว การันตีได้ครับนี่ แต่ตีกันรอดอยู่ เห็นไหม ร้อน ร้อน ขมบ่ ทำไมไหนหอยแครงก็มีด้วย เฮ้ย นั่งห่าโลดบัดนี้ ว่างได้ลวกลิ้น ลวกลิ้น มันมีแจ่วอยู่ด้วย สุดยอดมาก ไปหาหมอ กิน ได้สิ มันได้กัน แม่นครับ มาท่งไฮ่ท่งนาจังซี่เนี่ย หอม นี่ แม่น หอม หอม จังหวัดคือนานฮอดเกี่ยวข้าวเกี่ยวน้ำได้บุ แกงหน่อไม้สด ๆ แม่นครับไอ้ สุดยอดเลยครับ มันกรอบ มันกร่อยดี นี่หน่อไม้ ฮะ นี่ ว่าไก่ได้เลย นี่ เฮ้ย ว่าย่างไก่ครับ มาหน่อย สุดยอดครับนี่ เมนูนี่ ที่นากูลงไปเอาลูกย่าง โอ้ ไก่โพด แต่ไก่คักหลาย บักคลอก็มีแต่ กินเลยครับพี่น้อง เสร็จแล้วเลย เนาะ หน่อไม้ป่า แกงให้นะ ได้บรรยากาศ อยู่ท่งนา ท่งนาได้ดิ กินหน่อไม้ สุดยอด กินโลด ลูกโดดบ่มีให้กันออกมือ บ่ขม เออ จืดง่าย จืดง่าย ฟองสดเบิดเครื่องห่อนี่แหละ เสียบ เสียบ เสียบโลด เบิดห่อหนึ่งมันแห้ง เอ้า เสียบมากินแม่ย่างนี่เสีย เฮ็ดแล้วบ่กินนี่ โอ้ หมายความว่าไงวะ เดี๋ยวเฮ็ดแจ่วนี่ โอ้ เฮ็ดแจ่วจ้ำวะ โอ้ ฝีมือเชฟได้การในมื้อนี้ ได้การ ได้การครับ เถียงกันว่าสิขมบ่ขมกัน โอ้ สิใส่ฮอดหนอนเหมือนกัน ใจหายอะไร หนอนก็แม่นนัว เดี๋ยวพี่หนอนนัว แม่น ใส่ทุกอย่าง เบิ่งบ่พันนี่ กินเบิ่งนี่ เอา อ่ะ อีกบ่ เป็นไง สุดยอดเลย บ่ได้ไปหาหมอหรอกครับ เอ้ย ผู้ใดกินบ่แซ่บ นี่ นี่ ผู้กินบ่แซ่บ มันจะได้ไปหาหมออยู่นี่ แม่นี่บ่แซ่บอยู่นี่ ผู้ใดมันกินแต่พริก โอ้ย บ่แซ่บเนาะ บักพริกจะเบิดนานแพงเลยเฮ้ยล่ะ ก็มื้อหน้าเป็นหน้าเบาไซรอน ตายกันหนึ่งของป้าผม กับที่สองไหม บักพริกนี่ เบ็ดเซฟใส่ว่าอยากให้ไปเจอแล้วว่าอยู่ที่สองไหมว่าซั่น ว่าบักพริกนี่ป๊าด เซฟใส่กินเม็ดเดียวว่าซั่น โอ้ย ต้องฮ้องไห้ว่าซั่น ฮ้องไห้บ้างเลยเซฟ ว้าวว้าวสิบ่เซฟ โอ้ เป็นใครอีก มันคือตกแม่ เออ โอ้ หากินกับแกล้มเลยมื้อ ไปคราวเดียว ได้กับแกล้มมาเลย เซฟใส่ไปคราวเดียวได้อันตั๊กแตนมาทอดเลยเหมือน มันคือม่วงเหรอ ม่วงสุกหวานเนี่ย แม่นอยู่แล้ว แซ่บ กินข้าวท่งไฮ่ท่งนา เอาไว้ได้กินแซ่บ โอ้ย เอาแล้วแรงกว่าได้ ถ้าพูดกินพริกหลาย เซ้ยเนี่ย เออ ถ้าอย่างนั้นทำอัน ซ้อนกินข้าวก็กินเล่นนะวันนี้ กินเยอะ ให้กินข้าวไม่แซ่บ กินแต่ละซ้อมอยู่ความหมด ซ่อมหน่อยครับ เริ่มสิไปทางเขาแล้ว นี่ครับ ลงไปก่อน โอ้ เสร็จ แซ่บคักว่าซั่นบ่าวพันธุ์ว่า สุดยอดครับ โอ้ย กินแต่ข้าวเจ้าครับผม ฮะ สองคาบ คาบเช้ากับข้าวเจ้า มันบ่อยู่ท้องเลย เฮาอีสานเฮา ข้าวเที่ยงกับข้าวกล้องอีก อาหารตามสั่งอีก โอ้ย บ่อยู่ท้องคือยังอาหารอีสานเฮาเด้ แม่นครับ นี่ กับข้าวเหนียวเฮา ไอ้ตอนเที่ยง แม่น เฮากิน เฮากินเส้นเว้ย ก๋วยเตี๋ยว ละ บ่ ช่วงเที่ยงเฮาเด่น ผัดไทย มื้อ น้ำเช้าก็กิน ข้าวกล้องเรื่องเนาะ ครับ รู้สึกเลยว่าอยู่นี่ ว่าหยัง เขาแก้วดิ เพราะขาข้างเกี่ยวปน ปวดอยู่ ดูแล้วกินยังบ่แซ่บดอก แม่นบ่ เพราะอยาก แล้วกินแล้วแซ่บ เอาแล้ว เคิกนะครับ เคิกมันจะ เคิก เขาแล้ว ยำไปด้วยอีกเว้ย ปวด งานนี้มันเต็มหมดอันนั้นเนี่ย มันแทงหมดเนาะ โอ้ อ่ะ แซ่บบ่เพื่อน โอ้ แซ่บคักครับผม อ่ะ ปิด วันนี้กินแต่ข้าวเจ้าเลย หิวข้าวจากแรงครับผม ทั้งข้าวทั้งเที่ยง ฝากแฟนคลับให้เพื่อน โอ้ รอด รอด เดี๋ยวผมเลี้ยวเวียกเลี้ยวงานครับ เดี๋ยวขึ้นภู ขึ้นภูบ่ให้ นายทั่วคนกสิเป ไป ว่าเพิ่นไปบุกเบิกป่าอยู่ เดินป่าครับผม เดินป่า เข้าป่า ไปบุกเบิกป่า บุกเบิกป่า ถูกจับเลยเพื่อน แน่ มือไมโครกับมานั่งนำ โอ้ย ติดคุกด้วยนี่ ย่างป่า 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 เออ ไปเดินป่า วันนี้ใส่พาเดินเข้าป่าครับ เออ เดินเข้าป่า เดี๋ยวรอติดตามไปเลยครับ พบกันใหม่นะครับเนาะ ครับ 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 สวัสดีครับ นี่ครับ สวัสดีครับ แซ่บๆ ครับผม แกงด้วยกัน ด้วยกัน ฝีมือในบ้านในเรือน